สวัสดีค่ะคุณผู้ชม มื้อนี้ไทเฮาอันเฮ็ดบุญนั้นผูกแขนหลวงปู่เนาะค่ะเนาะ เพราะว่าเพิ่นอันอาพาธหั้นนะ มื้อวานนี้เทคำเฮ็ดผ้าขวัญค่ะ พากันเฮ็ดผ้าขวัญ มื้อนี้ก็เลยมาผูก ขออีกจักเส้นหนึ่ง แขนเพิ่นวันคล้ายวันเกิดเพิ่นหั้นนะค่ะ คุณผู้ชมจ๋า นี่เนาะ เป็นหมู่กัน โชคลาภร่ำรวย มั่งมีศรีสุข ผู้นี้เพิ่นคล้ายวันเกิดนำหลวงปู่ได้นี่ค่ะ รวยๆ รวย สวยน้อยค่ะ เก็บไว้เส้นหั้น มันเข็ดสลองปีได้ งานป่า พอดีงานป่า เป็นแม่ออกค่ำ เป็นแม่ออกค่ำ มาทางพี่ ไปทางพุ้นก่อน ไปทางพุ้นก่อน บ่ได้ดอก หลังเราหายไม่นาน แม่ออกก็มีวันคล้ายวันเกิดพร้อมหลวงปู่นำได้นี่ แก้มแดงอ่องต่องเนาะ วันเกิดเนาะ วันเกิดแก้มแดง วันเกิดแก้มแดงอ่องต่อง ปานผู้สาวขึ้นใหม่ ขอให้สุขสันต์วันเกิดเด้ออีหล่าเด้อ ขอให้อยู่ดีมีแฮง โชคให้มา มีแฮง ไปเรื่อยๆ เด้อ อยู่ดีมีแฮงกันทุกผู้ทุกคนเด้อค่ะเด้อ เอาเข้ามาแม่หวนหั่นเนาะ เข้ามา เออ เฮายัง เฮาถ่ายจอตัวอยู่นี่ เฮาถ่ายจอตัวอยู่ สิ้นเพิ่นรู้ซ้ำ เข้าไปแม่ เอา อันแม่หวน แม่หวนนี่ พวงมาลัยของแม่หวน น้อย คนน้อยเอง อันนี้น้อย เฮ็ดเอง เฮ็ดเอง พวงมาลัยเฮ็ดเอง ตอบเพิ่นได้แม่ล่ะ เพิ่นว่าฮ้อยเองบ่ ฮ้อยของขน้อย วันเกิดยังสิถวาย วันเกิดขน้อย ส่ำนี้ก่อนค่ะคุณผู้ชมจ๋า ส่ำนี้ก่อนเด้อคุณผู้ชมเด้อ บ่ได้ชวนไอ้คุณมาอ๋อ ไอ้เหลิม บ่ได้ชวนไอ้คุณมาอ๋อ เราบ่ฮู้จักเลยแม่เนาะ บ่ได้เว้าปานเราฟังนำ ข่อยก็ลืมเพราะข่อย อ๋อ โอ้ บ่สะดวก